마마무의 댄스 신고식 마마무의 댄스 신고식에 오신 우리 여러분들 환영합니다! 환영합니다! 네네네네 진정 진정하세요 저희가 또 6주년을 맞아서 6주년을 맞아서 이렇게 또 파티를 왔어요 근데 여기서 빠질 수 없는 건 무엇이냐 바로 댄스 신고식! 뿌이 뿌이 뿌이! 오케이 오케이! 잘 맞아 자자자 마이크 드세요 마이크 네네네 그래서 지금 이제 지금 살짝 좀 워밍업 워밍업 겸 좀 한 명씩 초심을 잃지 않는다는 매력 어필? 네 매력 어필 시간을 한번 가져볼게요 첫 번째 타자 바로 문별! 오케이! 자 잠깐만 준비되셨어요? 이 세상의 별은 나 하나다! 문스타! 제 왕 귀 황 자 갈까요? 네 렛츠고 렛츠고! 오 가요! 후! 프르랭! 프르랭! 아하! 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 싫어! 싫대! 유당대! 네. 너무 차. 언니가 바지라도 편해. 편해. 오늘 통은 또 왜 이렇게 넓어. 자, 나와요. 끝났군요. 뭐 이 정도? 정말 부담스럽다고. 오케이. 2번 타자. 좋았어요. 아니요. 좋았어요. 방금 좋았는데. 이 세상의 태양은 오로지 나 하나다. 솔라! 저 너무 세지죠? 언니 허리 다쳐. 조심해. 어떡하냐. 아, 뜨거워. 오케이. 머리가 다 풀려버렸어. 열정이. 정말 열정만큼은 당신은. 감사합니다. 대단했어요. 네. 어마어마해요. 와, 진짜? 네. 뒤로 갈수록 표정관리가 안 돼요. 갑자기 아까 살짝 뒤에 이렇게 있었다. 자, 여러분. 노래 성적 잘 부탁드립니다. 잘 부탁드릴게요. 네, 졸라. 미디엄. 이런 거. 미디엄 템포 나오죠. 애매한 분위기. 빨간 선에서도 배울. 자, 내가 바로 정위인이다. 아, 좀. 오케이. 자, 상박하자. 이곳은 내가 먹겠다. 네. 자, 정위인. 이 세상의 바람은 하나다. 위, 위, 위인. 렛츠 기릿. 아, 눈물 나. 하하하. 하하하. 가운데. 가운데 와야 해. 하하하. 총 안으로 들어가세요. 하하하하나. 하하하하. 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 하하. 하하하. 하하하하. 왕, 왕 그걸 못Ad Morning? 뭐라도 해보겠다, 엉덩이를 버리는 순간 와 정말 엉덩이를 내다 던졌어요 뒤로 갈수록 트월킹이셔요 굉장했습니다 감사합니다 워터벨론 거기는 이제 수박을 이렇게 가려주시고 와 와 와 와 오케이 와우 자, 저는 이제 집에 갈게요 부담이 어마어마하네요 지금 굉장해요 지금 제일 숨차이 아니에요? 아까 숨차고 이게 숨차도 너무 오랜만에 좋아가지고 역시 우리 팀은 제가 부담 역시 우리 팀은 처음 해야 돼 잠시 안 깨드릴게요 제가 알겠어요 자 편안하게 해드리겠습니다 이 세상에 꽃은 나 하나 붑이다 자, 화사 저거 이렇게 지어내세요 숨이 차서 그래 난 하나의 꽃 화사다 나의 꽃 플라워 자, 준비되었는가 아니요 자 화사 양 과사 양 당신을 너무 지금 자신감이 떨어져 보이니까 뒤쪽에서 등장하면서도 할 수 있게 해 드릴게요 다 떨어졌잖아요 괜찮아 우리 포스터 찍는 걸 Baldest go eting correr 수고하셨습니다. 수고하셨습니다. 뭐가 우리를 이렇게 만들었는가. 무엇이, 무엇이 우리를 이렇게. 언니가 짠을 해. 난 절제야. 절제 미인. 난 되게 절제다. 난 우리의 초심을 봤어. 난 봤고 난 만족해. 우린 견고해. 변함이 없더라, 다들. 그대로 자랐네. 내가 자랐어. 네. 네. 네.